ครับ สบายดีพี่น้อง มื้อนี้มาจอบเบิ่งข้าวที่หว่านอยู่แคมนาเจ๊โนนเนาะ ยังบ่ทันได้ไปส่องเบิ่งดอก ลงมาทางนี้ก่อนพี่น้อง ทางผายนี่ อยู่บ้านโนน ตามหาหมอลำก่อนเด้อพี่น้อง เพิ่นแซมข้าว ใส่เนาะ ทางไปนาพ่อใหญ่นิโนน อยากไปอันหาลาว อยากจ้างหมอลำนี่นะ อ้าว ลากมาเฮิงไปได้อีกแล้ว เฮ้ย พ่อใหญ่ เห็นบ่นะ พ่อใหญ่นิโนนแล้วอยู่ไส นี่ละ อันนี้บ่ นี่ละ สบายดีเด้อ คุณป้าคุณลุงเด้อ ว่าอยากมาจ้างหมอลำเด้อเดี๋ยวนี้นะ เออ มา ปิดฤดูกาลแล้วบ่ ปิดแล้ว หึ ออกพรรษาสิเปิดใหม่ ผู้ อยากจ้างตอนนี้ก็บ่ลำให้บ่ได้บ่เดี๋ยวนี้ ผู้ พักวง พักก็ต้องออกแล้วเฮ้ย คันได้ว่าอยากจ้าง ได้ นาอีหยัง จังว่าหว่านเอาหญ้าแท้อันนี้นะ ข้าวชอบเดียวกันเบิ่งแน่พี่น้อง มันเป็นหยัง พ่อใหญ่ อันนี้แล้วคือหว่านเอานะ ข้าวแบบนี้กว่านานะ คือบ่เอางัวลงมาผูกกินแล้วมีแต่หญ้าอันนี้นะ ข้าวบ่ได้มีจักดี หึ ดำแดดทำไม โอ้ย ดำก็ต้องไถก่อนได้เฮ้ย ขนาดนี้นะ ลงบ่ได้เด้อเฮ้ย เป็นหยัง ลงบ่ได้ได้ มันเป็นหยัง เขากวาดขี้ดินมาถมห้องนี่ มันเป็นหยัง แล้วลงแล้วมันล่ม มันสิล่มอีหยังดี ลม หาความเว้า หามชอยบ่ เว้าแหละ มื้อนี้เขาคือลงได้ซะนี่นะ เขาหลายปีแล้ว อุ้ย ข้าวเขางามแท้ๆ เบิ่งแน่นี่ มันหลายปี มันกว่านี่นะ เขาฆ่าหญ้าบ่นี่นะ หา หญ้าตาย เขาแหละ เพิ่นมาอยู่ใกล้กันอยู่กับบ่อนดำ ฆ่าก็ฆ่าแต่เฮิงแล้ว ข้าวเขางามอีหลีเนาะ ฮะ ข้าวเขางามอีหลี งามและทัน อันนี้แหละจักเฮ็ดแบบใด ข้าวก็บ่ออกจักดี ต้มกระซำก็มีแต่ว่าเนาะ มันเป็นอะไร อยากมาจอบเบิ่งข้าว มาแชร์มันทันผ้าทันฝนนะผู้สาว เฮ็ดน่ะเบิ่งเด้อ เครื่องไฮ่ใหญ่ บ่ได้มีข้าวพอดี ก็มันออก ฮะ มันบ่แม่นข้าว มันเป็นหญ้า อ้าว มันแตกนั่น ตัวเอาใน มาใกล้จะเครือ มันเครือลงมาเลย มันตกมาเลยน้ำอ่างแล้ว เอาในหญ้ามาหว่านบ่จังว่าได้ คันแต่ว่าจะบ่ลงหมู่ เมื่อย แล้วบัดของเจ้าน่ะคือมางามแท้ อ้าว นี่ใส่งาม บ่ทันได้ไปเบิ่งข้าวซ้ำนี่ ไม่ได้ไปเบิ่งบ่ ยัง บ่ได้ไปหาเห็ดบ่ ได้อยู่ เห็ดหยัง ได้บ่เห็ดก่อทางใต้นี่ ไปบ่เห็นสิมีเห็ดก่อทางใต้นี่ ล่มอยู่นี่นะ เพิ่นดำใส่ว่าง มันบ่มีข้าว มันโลดบ่มีเบิด เครื่องไฮ่ใหญ่ มีแต่หญ้า งืดหลายเด้ อันนี้บ่บ่อน อันนี้บ่บ่อนมาจ้างเขาบ่ดวงอันหว่าน เฮ็ดโลดเสียเงินซื่อๆ ข้าวบ่ออก หว่านบ่เป็นแท้ๆ เฮ้ย ชุมนั้นได้สามมันคือออก เมื่อเจ้าบ่มาเก็บไปเบิดเม็ดมันนะ ฮะ เมื่อเจ้ามาลักเอาไปเบิดบ่เม็ดมันนะ เขาปลูกก็ให้ว่าสอบเดียวกัน กระสอบเดียวกันเฮ้ย สอบเดียวกันนั่น เป็นตาขี้คร้านนำได้เห็นน่ะ ดำลายก็ดอก คันว่าแซมดำละน้อยก็ยังไค อันนี้นะข้าวเจ้าบ่เฮ้ย ให้เนี่ย แม่นอยู่ ข้าวเจ้าแม่นอยู่เนี่ย ข้าวอีหยังซะ คือกอดจะกอดจ้างแท้ซะ บ่ห่างกันคือกันเลย นาไฮ่บักใหญ่ๆ มันแท้น่ะ พอได้ 30 40 สอบพุ้น สองไฮ่ เอาสองไฮ่นี่ได้ 36 สอบพุ้น สองไฮ่นี่นั่น เฮ็ดนาบ่ต้องเฮ็ดหลายไฮ่ก็ได้ มันเกินบ่ มันเกินแล้วมันควรบ่ได้ แต่เจ้าอ้ายได้แท้ มันคือมากระดอกกระเดี้ยแท้ หึ นี่ มันเจ้าคือกระดอกกระเดี้ยแท้ สักกะว่าน บ้านน้องนะบ้านเท่านี้ เท่านี้ก็หาหว่านละบละบัดเอาแล้วเฮ้ย อ้าว ก็เฮ็ดได้ไดเฮ้ย หว่านใส่ขี้ดินแล้วก็ว่าแล้วนี่แหละ ทางนี้มาเบิ่ง เออ ทั้งป้ากะ ข้าวข้าว เขาจะนะ เขาลงไปเบิ่งแล้วมันออก ออก พอข้าวบัดฝนตกมาใส่เลย ก็เฉยอยู่ ป้าใด บ่แหละ เขาตัวเฮ้ย บ่แหละ ตัวเองก็ว่าออก ของตัวเองมาเบิ่งก็ชะยาอยู่ เออ แล้วก็เองก็บ่ลงมาแล้วบัดนี้ โอ้ย คือเราพาลงไปใกล้มัน บ่ลงมาเพราะว่าน้ำอั้งหมดเลย มันเบิ่งมันมีแต่ใบหญ้า เขาว่ามันขี้ข้าน คล้ายๆ แต่มันอยากให้รู้ลงมาแนวนี้ มันจะได้ชม ได้ลงมาคู่มื้อคู่มื้อ ค่อยเฮ็ดค่อยทำ ผู้ใดอันนั้นน่ะ ลอยน้ำอยู่ แม่นบ่ มันมีหม่องเดียวนี่ ตอนนี้บ่ได้ย่านน้ำยาเขาดอก น้ำยาก็กลายปึ๊ด อุ้ยเอา ปลาใหญ่อยู่เถียง บุมบำบุมบำ อะไรมองบ่ ไอ้มองหยังมันว่าจะเกี่ยวหญ้า ก็คืออาบน้ำในไฮ่บ่อนเขาฉีดยาฆ่าหญ้า ก็ฉีดมันแล้วเทิงๆ ผมก็ไหลลงมาผิด เอาไฮ่นี่ก็ฉีดเดียวอะ แม่นแต่ว่าน้ำมันจังตาย เนาะ ก็คือลงอาบน้ำเฉย ฉีดก็ฉีดแต่เฮิงนี่ได้อ้ายแฮง แต่เฮิงมันก็ ตายเนาะอ้ายเนาะ มันบ่ได้จืดง่ายๆ แล้วจะเป็นโรค น้ำตายได้หญ้านะ เฮาเห็นเราฉีดแต่ฝนบ่ทันได้เร่งพุ้น ฉีดนะ แต่ว่า เอ้า บ่เฮิงดอกอ้ายเอ้ย เดี๋ยวลงมาคู่มื้อคู่มื้อกะดำใช่ มันก็เป็นกอโลด แต่ของบ่าวลาวน่ะเด้ แล้วก็เฮาก็ดำ เดี๋ยวนี้เพิ่นนั่น โตก็ย่าน ฉีดยาฆ่าหญ้ามันสิตายเรียบแคม เป็นดำเน่าอย่างนี้ ให้เขานะงาม มันแล้วเขางามๆ ได้ มันหญ้าเน่ายังเน่าแล้วมันงามไอ้ มันบ่มีหญ้าเด้ ทั้งบ่มีหญ้าทั้งมันเน่าลงไป โตคือบ่เอายาฆ่าหญ้ามาฉีดซะ มีแต่หญ้านี่นะ ไอ้ดำแล้วซะก่อนตะวะ เอาก็ฉีดให้หญ้ายุบหรือจังค่อยลงมา บ้าบ่ มันก็ลกกับบ่ได้ง่ายนะนี่ นี่เหยียบ พ่อใหญ่อันนี้นะ พี่น้องเอ้ย นี่ คนน่ะบ่สมเฮ็ดนาดอก เป็นหมอลำแหละ โอ้ย มาติดต่อสิไปให้ไปออกงาน เพราะว่าปิดฤดูกาลนะ เออ ติดต่อคันเว้ากันเองนะ มันก็ไปได้คือเก่า งามใดก็ไปได้ คันมีผู้จ้าง มีผู้หาซะไป บ่แม่นมีผู้จ้าง เฮ็ดอีหยังน่ะ จกหำง่อยๆ นี่ หยิกหญ้าลง เอาคือบ่แกล้งขึ้นคัน นี่ คือบ่แกล้งขึ้นคันฮะ บ่ หยิกลงไปให้มันเน่าอยู่นี่ นี่ โอ้ มันขึ้นมาแล้ว แล้วมันเงยคอขึ้นน่ะ ขึ้นไม้เลยฮะ นี่ บ่ต้องหยิกลงดอก นี่ นี่ มันก็เน่าแต่ว่าอ้ายมันก็งามแต่ว่า โอ้ นี่ มันก็เฮิงลกแกล้งขึ้น แกล้งขึ้นแล้วเนี่ยมันไว ใหญ่มัน แต่มันเป็นพุ่น เออ บ่ได้ก้อนนี่นะแซมนะ มันก็บ่ได้เรื่องบ่ได้ล่าแต่มันก็ขึ้นเลย มันกล้าเฒ่าแล้ว ใช้กว่าปลาไว้ซื่อๆ หมากหนึ่งช่องหมากกับช่องห่วงกับเติมกัน นี่ แต่ละมื้อน่ะลงมาแต่อยู่แถวนี้ โอ้ย เขาก็ลงมา ไอ้ลงมาแล้วก็ป้านตัวนี้นะ ป้านผู้ ในห้องก็สิแซมนี่ เอานั่น ใครเป็นคนป้านตัวนะ เอานี่แหละ ผู้ใดสิป้านซะ เอาลูกเขยซ้ำซะ โอ้ย เอามาลูกชายมึงนั่น จังบ่เสียเสื้อเสียแมว มันเป็นพี่น้องเดียวกัน อย่า น้องเดียวกันนั่นแหละ มันจังบ่เสีย หาเอา มันจังสลาด หาเอาคนไกลๆ ลูกออกมามันจังสลาดเขาอะ แม่นบ่ แม่น มันก็ดีคือกันค่ะ มันจังบ่ มันหลายพี่หลายน้อง คนน้อยเพิ่นแฮ่งกระติกเอาบ่น้อย แฮ่งก็บ่มีคน โตนะบ่มีคน เอาไปคือกันแล้วโตได้ซะ โตจักคนซะ สองโห แน่ ก็หลายแต่ว่าสอง บ่ สมัยพ่ออยู่ อันเลี้ยวเบิ่งนี่บ่ได้มีอีหยังเลยพี่น้อง มีแต่หญ้าทั้งนั้นนะ หญ้าก็ยังว่า มีแต่กอใหญ่ๆ นี่ดำละกอเด่นเป็นในว่าง สิว่าในสักท่านเขาก็สิว่าบ่ ตั้งแต่เขตบ่อนเขาเป็นเขียวๆ ผู้มา บ่ได้มีเขาจักดี โนนหมากหินอันนี้นะ เพราะว่าสิดำใส่เพื่อสิแล้ว มื้อละเน็กมื้อละน้อยโลกานะ อ้าว มื้อเช้านี่ก็ลงมาช่วยซะ เพื่อมาได้หันไปนี่แหละ ตัวคือบ่เสียสละเอาสักกา ช่วย เสียสละเอาก้าตาหนึ่งเฮ้ย นั่นแหละ เพราะว่า ลกเอาตาหนึ่งแล้วมาดำใส่มันจังแล้วไว สิมาลกหย่อนออกเทื่อละน้อยนั่นนี่เพื่อสินานแล้ว มื้อแลงเลยสิลกอยู่พุ้นแหละ มื้อเอื้อเลยสิต่อลงมาดำ มื้อแลงเลยสิลกเอาอยู่พุ้น ลกหญ้าออกซะมื้อนี้นะ แล้วมื้อเอื้อเลยสิต่อมาดำ ลกก้านะมันก็บ่ได้ยากดอก มันบ่เบิดพอ 100 บาทดอก เอาซ่ำนี่นะ ดำห่างๆ ห่างๆ ไป มันเฮ็ดสิหมดหลาย บ่ได้ดำที่ดำ เพราะมันบ่ให้นาบ่ว่าง เพราะมันบ่เป็นเดิ่น งมหอยไปนำเฮ้ย บ่แฮนดอกอ้ายเอ้ย มันดับมันแล้ว ยังก็ดี แต่เก่านะ พี่น้องนี่บ่มีหอยบ่เฮ้ย บ่ ขี้ตั๋วอ้ายไปจ้ะ บ่ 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 เอาก็ยังว่าแต่เก่านะ ค่ำสิกิน คุมื้อนี้มันดับมาแล้ว ฮ้องซื่อ เห็นบ่นะ ฮ้องนะ งมไปก็ดี มันแท้แต่เก่าฮ้องแบบนี้มันมีหอยหลาย แต่เก่านะ ให้แล้วเฮาดำนาแล้วเฮาปบปิง วันนี้น้ำมันบ่เข้า อันปิงน่ะก็ฮู้จักว่าย้านเท่าใด แฮงกระติกใด เฮาเอามือน่ะเทียบไป มัน เฮาไปดำพุ้น เพิ่นเอาอีกแล้ว คันผู้เขาบ่ย้านน่ะบ่เป็นหยัง นี่แหละ เฮ็ดไป ให้กูอยู่ซื่อนี่ดิ แช่น้ำอยู่เบิดมื้อ ลงปิงเขาดัก โอ้ย สองสามชั้น กู มันจะเข้า ให้มันเข้าซะ ให้มันสิเข้าได้อีกอะ สิว่าได้เหรอ ของชาวนา ทีนี้จากนามันก็คือเก่ามันแล้วสิไปกินหยัง เอาชาวนากับอาชีพเสริมกับหมอลำนี่ หมอลำก็ได้ หมอลำก็ หน้าแล้ง ก็คือ หน้านี้น่ะบ่ได้เคยไปจักเทื่อ หน้านี้เป็นไปจังบ่ไป เขามาจ้าง จังว่าสิได้ไปจัก มาให้จ้าง ก็สิจ้างไปใส่ ให้จ้างนะ แยกออกรถอย่างนะ บ่เอาค่าตัวนะ พอบาท เว้าคือ เออ บ่เอาพอบาทค่าตัวนะ แต่สิแสดงเพื่ออีหยัง เขาบ่อยากได้ค่าตัวนะ แสดงซื่อ โอ้ย ตั้งเล่นบ่ได้อยากได้เงินได้คำ แสดงว่า เอาอ้ายจ้างเฮ้ย จักอ้ายสิจ้างไปหยัง จังว่าแน่ คันว่าอยากให้อัน ให้จ้างก็ลำเบิ่งดูก่อนหนึ่ง ลำบ่เป็น เอาลำบ่เป็น มันสิเป็นหมอล ำ ลำบ่เป็น คือหมอลำขอข้าวเขาน่ะ ลองเบิ่งดู มันก็เฮ็ดบ่ได้ พ่อใหญ่โน่นสิมางมหอยให้พี่น้อง เพิ่นว่าสิงมหอยขาย มีอีหลีบ่หอยนี่ หนองนี่ก็เป็นตามีหอยอยู่เด้อเบิ่งนั่นนี่ มันเป็นพายแบบว่าเพิ่น ฮะ เดี๋ยว เพิ่นแบบว่าในหนองนี่ มันเป็นนอน จักสิมีหรือบ่มีแฮะ เดี๋ยวเพิ่นมางมลองเบิ่ง ถ้ามันได้ ลองเบิ่งเนาะ อัน มันเป็นพายแบบว่า เพิ่นมาตันคันในฮ่อง ในฮ่องแล้ว แล้วก็บัดนี้ มันน้ำแย่ขึ้นยาวๆ พุ้น จนสุด พุ้นบัดนี้ เลิกอีหลีเนาะเฮ้ย คือเลิกแท้ น้ำก็ใสใส น้ำยาขยะเด้นี่นะ น้ำขยะไหลลงมาแต่เทิง มันกายเลยแหละพี่น้องเอ้ย มันน้ำแล้วสิไปกาย มันก็มาค้างแค่นี้แหละ มันกายแล้ว บ่มาดอกแค่นี้นะ งมมึงดูเฮ้ยหอยนะ ถ้ามันมีอีหลีก็สิลงไปงมน้ำ มันน้ำลาย แล้วก็ขึ้นไปอยู่หัวพุ้นแหละ สิแม่น มันนี่มันแย่ขึ้นพุ้นไกลๆ น้ำนี่ น้ำพาย ตัน แล้วก็เฮ็ดบ่อนน้ำล้นลงมานี่ ปากทาง แล้วเพิ่นสิเฮ็ดลี่วางหันเนาะ แต่เก่าเพิ่นเฮ็ดลี่เอาปลายามฝนตกเดือน 9 เดือน 10 บ่เป็นตามีดอกหอยน่ะเนาะเฮ้ย นี่มันโพดมันขึ้นไปพุ้นแล้ว สิแม่น หอยอึดหอยอยาก อึดมาแล้ว เขาจะตลาดออกพี่น้องเอ้ย คุมื้อนี้อิหยังก็ขายได้เบิดเลยเนาะ เออ หาในชักกะมีแต่แนวขาย บ่าวแขกก็บ่ได้มีหยังหลายดอก มาส่องเบิ่งข้าวนาใกล้กันกับเจ๊โนนนี่ ไปส่องเบิ่งหว่านพุ้ยมื้อนั้นว่างามบ่ ก็งามอยู่ดอก แล้วก็พอไคพอไปพอมาอยู่ หญ้าก็บ่ได้หลาย บ่ได้สิขยะขยะดอก เดี๋ยวลงมาแวะเบิ่งอันเจ๊โนนแซมข้าว เพิ่นหลกหญ้าแซมข้าวในใต้พายนี่เนาะ พี่น้อง สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อ เจอกันคลิปหน้าพี่น้อง คลิปนี้ก็บ่ได้มีหยังหลายดอก หลกหญ้าแซมข้าว ผู้บ่าวหมอลำ แม่นอยู่ หมอลำจนลืมว่าโตน่ะหว่านข้าว บ่ได้ลงมาส่องเบิ่งข้าวเลยว่าข้าวออกหรือบ่ออก จังอะลีลอเนาะพี่น้องเนาะ โพด ยังว่าชีวิตนะ ชีวิตบ้านนอกบ้านนา บัดให้ลำให้ฟัง เพิ่นว่าบ่เป็น หมอลำจังใดเนาะ บ่ทันได้ได้เด้อ บ่ทันได้อันนี้เด้อพี่น้องเด้อ เดี๋ยวจักมื้อ